롤롤롤 참 제가 오래 사는 집 속에 예쁜 아기 다름지가 살고 있었어요 불량한 집 속 불량한 집 속 붉은 하늘 위에서 아기 다름진 놈이가 살고 있었어요 붉은 하늘 위에서 아기 다름진 놈이가 살고 있었어요 붉은 하늘 위에서 아기 다름진 놈이 또 씨뿌리는 거 같아 씨뿌리는 게 더 이뻐 아니 유치원 원가가 되는데 씨뿌려서 물꼭꼭 주고 무형이 있잖아 씨뿌리는 거 씨를 뿌려서 안ardi 가운데 가서 상체는 앞에 그래 크게 시-작 씨뿌리고 몫고 물이 좋았죠 하리밤 이빨 아아 아 빠저들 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 싹이 났어요 싹싹싹이 났어요 똥똥물이 좋아쥬 하루밤, 희시밤, 어어어, 뺄어랑, 뺄어랑, 뺄어랑 고집했어요, 꼭!